নানা, কিতা খবর? চাচা, ভালা আছো নি রবো? মাছ শুরু লামাকাজি মাছ বাজার। আপনারা দেখউক্কা, বিশ্বনাথর শুরু লামাকাজি মাছ বাজার, লামাকাজি লামা বাজার কয় নি? মাছ সব মাছ কিনতা আইছইন নি? কিনছইন নি মাছ? মাছ বেশি, কাস্টমার কম, কারণ কিতা? লামাকাজি মাইনষে মাছ খাইন না নি? মাছ না খাইতে দেখো কিলা আলাপ করছইন কয়জন। চাচা, অগু 2 মিনিট থাকউক, আমি আইরাম। ও রবো, 2 মিনিট থাকো, কত বেচছো অগু? 120 টেকা বেচছো নি? দেশি মাছ তো আর নাই মনে হয়। ভালা আছো? কিতা বে? অনু টেংরা। লামাকাজি মাছ বাজার। এ, কিতা রে, তুমি ইনো কেনে? তুমি মাঝখানো বও না কিতা? ইখানো কেনে? মাঝখানো বও না নি? অনো নি? ভালা আছো নি তে? মাছ কিতা চলের না নি? মাছ খাওয়া কিতা কমি গেল না কিতা? শীতর মাঝে বুলে মাইনষে মাছ খাইন না, জানি? আচ্ছা, আচ্ছা। ইতা কুন দেশি মাছ? বাংলাদেশো অতা মাছ অয় নি? ই কিতা কও বা? ইতা না হুনি বিদেশি? ইতা লোকাল নায় নি? এলা লামাকাজি বাজারো লোকাল মাছ নাই, চিন্তা করো এবলা। কুন দেশো গিয়া বিপদো পড়তায় রে বো? ভালা আছো নি? বড় খুশি লাগের, আইজ তো বাম্পার মারছো মনে কয়। আমার মাত হুনি আসরায় কিতার লাগি রে বা? আমার মাত হুনলে মাঝে নাচে আর তুমি খালি আসরায়। হ্যাঁ, লোকাল নি ইগুন? ইগুন তো হিঙ্গি বা, ইতা গা মারলে তো, ইগু তো অইলো কি জ্বর, ওই যে সাপর বংশধর না নি? সাপর বংশধর? ইতা খাইবো কিলা মাইনষে? ইতা তো হালাল নায়। হালাল নি? না বা, বিষাক্ত মাছ তো খাওয়া হালাল নায়। নানা, কিতা খবর? মাছ কিনছো নি? ওই কইতে মাছ, আতো মাছ নাই, আন্তাজি ওই। মাইনষে দেখাইবার লাগি উপাস থাকো সারা দিন, আর ওরা ইয়া মাছ কিনছো। আও ভাই দি। মাছ বিকে না নি? কেনে বা? কইতে? চেরা হলা নুয়ার লাগি। দেখি রে মুরব্বি। দেখি হরো রবু। বেটারে মাতাইয়া পারমু নি, আমি আটকাইতাম, বাদে তো দৌড় মারি দেইন। আপনার আত বুলে বহুত উপরে দি। মাছ কত টেকা আনলায় আজকে? আমি কাট্টুশালীর বন্ধু। বন্ধু নি? হয়। কত আনছো মাছ? কুনান থাকি আনছিলায়? কুন আড়ত? মাতাপুর নি? বিকছে না মনে হয় মাছ? আসো কেনে বা? খালা, সারা দেশি নি মাছ? ইয়া, তুমি তো সেরা মাছ, সেরা মাছ ব্যবসায়ী বা। বিয়া করলিছো? কতদিন অইছে? 15-16 দিন। ওরে বাবা, কইরা বর্তমানে করছো, ইবা কয় 15-16 বছর, বুঝলাম না বিষয়টা। তুমি তো দেখি অখন আমার লগে ঢং কররায় রে বা। ও ভাই রে, বাচ্চা কয়জন? দূর বেটা, 16 বছরে দুগু নি? তার লগে আর মাততেও ভালা লাগে। 16 বছরে বুলে দুগু। ই কিতা ও? বাপর হালি? মইরে বিয়া করলিছো রে? না ভাই, ইতা আন্তাজি কইও না ভাই, ইতা পারে না। ইতা শরম, ইতা শরম, ইতা শরম। বিশ্বনাথর লামাকাজি মাছ বাজার আমরা দেখাইরাম। ও যে গাইলিশা মাছ কিন্তু বন্ধ আছিল, প্রায় 20 দিন বন্ধ আছিল, মারবার দিছইন না সরকারে। এখন আবার মনে হয় আইছে না নি? ইটা কুন দেশি ইটা? চিটাগাঙ্গি। ইগু তো ডিমও তো এখন নাই, ডিম তো ছাড়িচ্ছে। চলের নি ইলিশা? কেজি কত করি? দাম লামাইল দেখি। ও, বড় সাইজর দাম। 450 টেকা কেজি। খাইতে অইলে লামাকাজি লামা বাজার আইও। একটু বিশ্বনাথ লামাকাজি, ওই মাছ আছে নি? টেকা দিলাইছি রে বাবা, না নিলেও অসুবিধা নাই। টেকা তো দিলাইছি। তুমি কতখান যাইবায় আমি চিনি, তুমার বাড়ি ঘর বন্ধ। চাচিরে কইয়া আইছো নি আজকে? চাচিরে কইয়া আইছো নি? আচ্ছা, যাও। ভাই সাহেব, মাছ চলের নি? আজকে কাস্টমার কম লাগে, শীতর লাগি নি? মাছ তো বেশি দেখা যায় বাজারো, কাস্টমার কম। কিতা রে ভাই সাহেব, ভালা আছো তুমি? নানা খালি আঙ্গুল চুষরা কিতার লাগি? কিতা নানিয়ে মারিয়া দিছইন না কিতা? এই লাগি সবচেয়ে দামি মাছ, বাংলাদেশর মাঝে ঐতিহ্যবাহী মাছ, যে মাছ রানলে তেল লাগে না, কিতা ভালা আছইন নি? নানি বা? ইটা কইয়া তো উনি তেল লাগে না। ইটা তেলর পয়সাও লইও মানষর গেছ থাকি। তেলর পয়সা লইও কাস্টমার আছে। দূর বেটা, একটা আপেলর দামে আর পেঁয়াজর দাম। ফাঙ্গাসও কিতা পেঁয়াজও লাগে না নি? আচ্ছা, এগু ঐতিহ্যবাহী ফাঙ্গাস মাছ, দুনিয়ার যত তেল আছে হকল তার ভিতরে। ফাঙ্গাস বিকে নি বা? আমরা বহুতে কইছিলা আলামা কাজী বাজার দেখাইবার লাগি, ও ফাঁকে ফাঁকে দেখাইলাম। দেখরা নি? ই বাজার এক সময় খুব জাঁকজমক আছিল, এখন হয়তো কমি গেছে বাজারর। মাছ নি রবো? ইতা কি জাত মাছ? দেশি নি? এগুন কয় টাকা? 100 টাকা দিলাই। ডায়েট করি দেবে গো। না রবো, তে বেশি দাম দিলে লস অই যিবো। দিবায় নি 100 টাকায়? দেও করিয়া। খালি দেখাইতাম আইছি, নিতামও আইছি। দেও রবো 100 টাকা। ও তো 100 টাকা লইলাম, অগুন যার ভালা লাগে আমার লগে যোগাযোগ করি আনতা পারবায়। দেখছো? খালি উগা রে বা। ইটা ঢাকাইয়া মাইনষে মারবা উগা কইলা, ইগুর নাম কিতা আসলে? চাপিলা। বহুত দিন পরে হিকলাম নামটা রবো। নাইস। ইতা হকল দেশো দেখরা মানষে বইয়া বইয়া, আলামা কাজীর বাজার। তুমারাও দেখরা, কুটুম আছো নি বিদেশ? কুন গাঁও বাড়ি? মাছ নিছো নি না বেচতায়? মাছ নিতায় নি? কার ইগুন, তুমার নি? না রবো, তে অইতো না, তুমি আস্তে মাতরায়, তুমি জুরে না মাতলে অইবো কিলা? ইগুলা চার্জ কম কিতা তুমার? চার্জ কিতা? কানে কম হুনো নি? আমরা দেখাইলাম চার্জ কম, আতর ইশারায় মাতলাম তাইর লগে। মাছ বাজার, ঐতিহ্যবাহী মাছ বাজার। আসলে মাছ বাজারো এখন মানুষ কম, আগে এক সময় ই বাজার খুব গরম আছিল, না নি চাচা? এক সময় খুব বড় বাজার আছিল, না নি? খুব পাওয়ারফুল বাজার আছিল, এখন তো পাওয়ার কমি গেছে। বাজারও ভাই, পাওয়ার কমি গেছে। বুঝছি। খুব গরম একটা বাজার আছিল আগে। হ্যাঁ, বিস্কুট নি? ইটা কি জাত বা? ও মাছরে অনো খাবাইরায় নি? কেন কিতা মাছর গুদাম না কিতা? তুমি খাইরায় নি? ও বেটা কইলো তুমার কানর পাওয়ার কম, অন দেই হকলতা হুনো। কিতা রে চাচা? শরীর গতর ভালা আছে তো? না, বাজারর উন্নয়ন অইতো। মেঘ দিলে মেঘ পড়ে, ছাত্তি একটা লগে দিব ফ্রি। আছো নি ভালা? ভালা আছো তো? ছাত্তি নি? কাইল সকালে যাইবা ইউনিয়ন অফিসো। ঠিক আছে? অয়, অয়। চাচা, অত রাগ করি চাও কেনে বেটা, গুছা নি? চাচির কথা মনো অইছে নি? চাচিরে কইয়া আইছলায় নি আজকে বাজারো? বাজারো কইয়া আইছো তো? আচ্ছা, আচ্ছা, আচ্ছা রে বাবা। আচ্ছা, হিসাব করা চাচিরে গিয়া বুঝ দিতায়। হ্যাঁ? কোন বেটার? বেটা মাজর নি? চাচা ভালা নি? দোকান আপনার নি? ও, কিতা মাতাইতাম? দেখো না, বেটা কইরা কিতা মাতাইতাম বুলে। জিকাওয়া। বিএমপি কল লাগাই অপরাধ না কিতা? খুসামারি থাকি মাতইন আপনে। দেওয়া যায় এবলা। বিএমপি করলে অপরাধ না কিতা বা, চাচা কও চাই? না, না, ইতা করি, ইতা পারে না। মুরব্বি মানুষ, সব সময় সবতা মাতিও না। হারা জীবন করিয়া যাইবা, অসুবিধা কিতা? ভালা নি ভাইসাব? কেস কি দেখা যায় খালি? বড় সুন্দর। ইতা ও গাঙ্গর নি, সুরমা গাঙ্গর নি? কেজি কত করি ইতা? না, ওলা বাগা? বাগা না নি? ঠিক আছে রে বো। কেস কি আগর স্বাদ মিলে না তো এখন। ঐতিহ্যবাহী লামাকাজি মাছ বাজার আমরা দেখাইলাম। লইয়াই যাইমু কি আমরা? ওটা নিলেও বন্ধু কষ্ট করি, মনো কিছু নিও না। দিলাও, দিলাও। কিতা বা, ভালা আছইন নি? মাছ কিনছইন নি? আচ্ছা, আচ্ছা, ঠিক আছে, জিতা মাছ। অয়, ভালা। ঐতিহ্যবাহী লামাকাজি বাজার আমরা দেখাইলাম, আপনারার অবশ্যই ভালা লাগছে, আর ভালা লাগুক ইটা আমরাও চাই, এবং আমরা ওখান থেকে শেষ করিলিমু। ইটা লামাকাজি লামা বাজার এবং বিশ্বনাথও শুরু। লামাকাজি বাস পয়েন্টর কাছেউ ব্রিজর লগে, এম এ খান সেতুর লগে। অয়, 1984 সালো এম এ খান সেতু অইছিল। না কিতা? কইতা আরো নি? হুরু আছলায় মনে অয় ই সময়। হুরু আছলায় নি বা? যাই হোক, ওকে। 54ত নাই। 84। ইটা তো অইলো শুটকির বাজার। লামাকাজি শুটকির বাজার। চলের নি বা শুটকি উটকি? আচ্ছা ভাইসাব, চললে ভালা। অখন তো শুটকির দাম কমবো না নি? না কিতা? সিজন আইছে শুটকির। আইও মুন্না। না, অখন চা খাইতাম না, যাইগি, গাড়ি খাড়া, উপরে মানুষ তো আইছে অখন। চলো। পাগল হইয়া। কিতা বা? ও, ভালা আছো নি? আছি রে, বসো না, ভালা। ও ভাইসাব, আপনার বাড়ি কুন জাগাত? ও ভাইসাব, ও ভাইসাব, আপনার বাড়ি কুন জাগাত? আটকাইলে অসুবিধা, রেকর্ড চলের, রেকর্ড চলের, আটকাই রাখতে পারতো না, পুলিশ আনাইলিমু। ও ভাইসাব, ও ভাইসাব, কারে বা ভাই, সুন্দর মানুষ রে, ভালা মাতাইরাম। বাড়ি কুন জাগাত আপনার? না ভাই, ই তো ভুল কইলা রে বা। আইও রে বা, আমরার লগে আইও, যাইতায় গি নি? আইও। তোমার তো দোকান খুব সুন্দর দোকান, চলের নি ব্যবসা? জি, চলের, একটু ব্যবসা মান্দা চলের ভাইয়া। মান্দা কেনে, শীতর লাগি নি? তখন আরো সুন্দর অইযিবো রাস্তা উস্তা কাম অওয়ার পরে। না, আমরা দোয়া করি হকল কাস্টমার নিচে দিয়া আউকা। কিতা বা, ভালা আছো? যাইগি, অখন চা খাইতাম নায়। দেখো, এই মনে করে, হ্যাঁ? না, অখন আর চা খাইরাম না, অখন কই, অয়, আমরা কই একটা লাইভ দেই, আইলাম যখন। কুনানো খাওয়াইতা বা? ওকে, আইমু নে। কি জাত? লামাকাজি নিচ বাজার ইটা অইলো গিয়া। হ্যাঁ, এক সময় অনেক জাঁকজমক বাজার। ইটা অইলো মসজিদ, বাজার মসজিদ। ও, আও। কিবা কই দাম? না, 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 না। ভাই, আমি লাইভো। যাও, দেখো, বলে। ও ভাই, ইতা চাচা কিতা রে বইতা? ইতা ওষুধ নি, ওষুধ? ও, প্রতিদিন বউ নি কারণ আখতা আখতা? আজকেও আইছুন নি? গাছগাছালির ওষুধ। চলো। কিতা বা, বিস্কুট চলের নি রে বা? যে বড় বাজার করছো রে বা তুমরা বিস্কুট, নে? কিতা বা, ভালা আছো? কত করি বেচরায় কেজি? 120 টাকা, 130 টাকা। ভালা, ভালা আছো? শরীর ভালা নায় বা, আমি তো অসুস্থ। গাড়ি অ্যাক্সিডেন্ট করছিলাম। অয়। ইনশাআল্লাহ। বড় খুশি লাগে কিতার লাগি তুমারে? ব্যবসা ভালা অইছে না কিতা? আচ্ছা রে বা, ব্যবসা ভালা। প্রক্রিয়া চলের আগে, বাজু ঠিক আছে, এখন মানে সোজাসুজি করা আর কি চলের, অনু ঠিক অইবো ইনশাআল্লাহ। তে ভালা থাকো, আমরা যাইগি। ও, টাটা। কিতা গো, বাজারো আইছো নি তুমি? কুনদিন থাকি আইলায়? 3 বছর থাকি? বাহ, বেটা বাক্কা বড় অই গেছে। আইও, আইও। মুন্না, আইও। যাই হোক, আমরা ঐতিহ্যবাহী এই লামাকাজি মাছ বাজার দেখাইলাম। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর দেখি একটু, মামা ভালা নি বা? ও মামা, চলের প্রক্রিয়া মোটামুটি। ভালা আছো? লামাকাজি সবজি বাজার আমরা সংক্ষেপে দেখানোর চেষ্টা করলাম। সবজি বাজার, ও দেখিলাউক্কা, লামাকাজি সবজি বাজার। কিতা বা, ভালা আছো নি? আলু কত করি বিকের? পুরানা আলু এখন তো কেউ খায় না, দাম কও চাই। ইয়া, ইওর তা কও কিতা রে বা? নয়া আলু কেজি কত করি? আচ্ছা নি। দাম নামবো নি আরো? আর কমবো নি? কতদিন ভিতরে নামতো? 50 হইব কতদিন পরে? ও তো নয়, আলু বার হইছে, আলু খুব কম মনে হয়, জানি। ও ভাই, সামনে আছে, আইও, রাউন্ড একটা মারি দেই। হয়, হয়। উরি কত বা? 60 টেকা নি? থুড়া কমাই রাখতা না নি? দেও চাই 1 কেজি উরি। হ্যাঁ? দেখি রে বা, তুমরা যে সুন্দর বাজার পাইছো, সরকারি বাজার। বাজার দেখাইতাম না নি? চাচা, ভালা আছো নি? ব্যবসা করো নি? আজকে নু কাস্টমার কম লাগে না কিতা? শীতর লাগি না কিতা? তোমার দিলাও চাই আমরারে। আমরা আপনারারে দেখাইলাম বিশ্বনাথর শুরু ঐতিহ্যবাহী লামাকাজি লামা বাজার, ব্রিজর নিচে যে বাজার, ও বাজার, বিশ্বনাথ অন্তাই শুরু হয়ে গেছে, বিশ্বনাথ উপজেলা। তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, আমরার সিলেটর ম্যাগাজিন টিভিত সব সময় সঙ্গ দিবা এবং লাইভ দেখিয়া উপভোগ করবা। হয়ে গেছে নি? 60 টেকাও দিলে দিতাম হইব না নি? কিতা বা বেলফই চলের নি? কত করি দিছস নি টেকা? লবি কত বা? আলু কত করি নয় এটা? আর কম নাই নি? বেশি হয়ে যায় না নি? 60 টেকা লাগিলাও দিলাও 1 কেজি। নয়া আলু, টমেটো, বেলফই, শসা, উরি, কবি, লেবু, আর সিলটি সাতকরা, হাতকরা, পেঁপে, ফুলকপি, কেঁচা মরিচ, সবটা। ওকে, বাই, ভালা থাকউক্কা।